เมื่อเห็นความคิดเจ้าของได้ปุ๊บนี่ ต่อไปความคิดมันจะบ่ไปคิดถึงผู้ใดแล้ว โลกใบเนี้ยมันจะไปคิดอีหยัง มันจะคิดด่าเจ้าของ สอนเจ้าของ ด่าเจ้าของ สอนเจ้าของ มันก็คิดอยู่ภายใน ตื่นรู้อยู่ภายใน สอนเจ้าของ พิจารณาธรรม โยนิโสธรรมอยู่ภายในอยู่ตลอดเวลา แล้วมันก็จะเห็นว่าเจ้าของกำลังคิดโยนิโส ทำความเข้าใจ สอนด่าเจ้าของอยู่ มันก็จะเห็นเจ้าของอยู่ตลอดเวลาเนี่ย มันจะเห็นความคิดอยู่ตลอดเวลาเลย เพราะงั้นความคิดมันปรุงแต่งอีหยังบ่ได้จักอย่าง แม้แต่ปรุงแต่งไปยึดถือว่ากูกำลังรู้ กูกำลังเป็นผู้รู้อยู่ มันก็ปรุงบ่ได้ เมื่อมันทำท่าว่าจะปรุงปุ๊บ มีการกระเพื่อมมันนิดหนึ่ง จิตจะเห็นปั๊บเลย มันจะเห็นการกระเพื่อมทุกอย่างของการปรุงแต่งของจิตหมดทุกอย่าง มันเป็นอย่างที่แบบอัศจรรย์ที่สุดของที่สุดแล้ว ตัวนี้มันเป็นเลิศ เป็นยอดแห่งธรรมแล้ว ถึงบอกว่าผู้ใดก็ตามที่เห็นความคิดได้นี่แหละ โอ้ย มันเลิศที่สุดแล้ว เป็นอีหยังที่แบบรับประกันล้านเปอร์เซ็นต์ว่าชาตินี้แหละ บ่ต้องไปรอชาติอื่น เมื่อเห็นความคิดได้แล้วนั่นล่ะ บ่ต้องห่วงแล้ว ให้ฟังธรรมไปเรื่อยๆ ทำความเข้าใจไปเรื่อย เข้าใจแล้วเข้าใจเล่าไปเรื่อย แบบโง่ๆ ฟังจนกว่าจะตาย ผู้ใดที่ยึดมั่นในคำเว้าคำนี้ กูจะฟังธรรมะจนกว่ากูจะตาย หรือจนกว่ากูจะบรรลุอรหัตผล หรือจนกว่ากูจะบรรลุธรรม กูจะฟังจนกว่าจะตาย คันผู้ใดจำคำนี้แล้วก็ตั้งใจจะยึดมั่น ตั้งใจที่จะปฏิบัติตามสิ่งที่เว้ามานี่ จะเข้าใจ จะฟังธรรมจนกว่าจะตาย จะเข้าใจให้ได้ บรรลุธรรมให้ได้ เนี่ย คันผู้ใดตั้งเป้าไว้ มีปณิธาน มีอธิษฐานบารมีไว้แบบนี้ ชาตินี้จะเป็นจั่งที่เว้า เป็นจั่งที่บอกนี่เลย จะเป็นผู้ที่บ่เกิดต่อไปอีกแล้วว่าเถาะ